ครับ มาเยี่ยมหมูนะครับ มาเยี่ยมไอ้บุญรอดกับแม่มัน เอาเลย เดี๋ยวคลอดลูกแล้วยิ่งสบายเลยนะ สบาย เริ่มใหญ่แล้ว น้องรัก น้องเองเลยก็มีใจค่ะ ดีครับ เป็นนะ ผมเป็นอยู่ นะ นี่นะครับ อีกฟาร์มหนึ่งนะครับ เลี้ยงผสมผสานหลายอย่างนะครับ มีฮอดงัว ฮอดไก่ ฮอดหมูนะครับ ว้าว ไก่ไข่เป็นจั่งใด ไข่บ่ ไข่ครับ โอ้ ทั้งเป็ด ทั้งไก่ ทั้งหมูนะ กินด้วยกัน กินได้ทุกอย่างเนี่ย เออ เอาหญ้า หญ้าวัว ไม่หนัก ตามไปไหม ผมก็เลี้ยงอยู่ นี่นะครับ ปลาดุกก็มีนะครับ บ่อโน้นเยอะๆ กว่า โอ้โห นะครับ พ่อแม่พี่น้องครับ เลี้ยงกบ เลี้ยง ใส่กบอยู่ใส่ก่อนนี่ พาไปเยี่ยมชมนะครับ อ๋อ นะครับ วันนี้นะครับ มาดูหมูนะครับ เราได้เยี่ยมชมฟาร์มไปด้วยนะครับ เผ็ดเลยนะ รุ่นนี้ผัดเผ็ดได้นะ เออ ทอดกบ นี่นะครับ กบนะครับ กำลังน้อยอยู่ครับ ยังบ่ทันใหญ่ นี่จักเดือนแล้วครับนี่ ประมาณเดือน อ๋อ ถึงมาถึง เป็ดพันธุ์หยังครับนี่ เป็ดเทศ เป็ดเทศนะครับ เลี้ยงง่ายบ่ครับเป็ดเทศนี่ โอ้ นะครับ ผู้ใดสนใจการเลี้ยงปงเลี้ยงเป็ดเลี้ยงงัวนะครับ ทุกอย่างนะครับ เลี้ยงผสมผสานนะครับ อยู่ที่บ้านหินนะครับ ตำบลภูเงิน อำเภอกันทรลักษ์ จังหวัดศรีสะเกษเฮานะครับ เยี่ยมชมได้นะครับ โอ้โห นะครับ ในฟาร์มก็สิมีบักต้นเงาะต้นหยังนะครับ หลายสิ่งหลายอย่างนะครับ ผสมผสานนะครับ จั่งใดก่อนครับ สิยกขึ้นมาโครงการนี่ เออ ยกขึ้นมา อ๋อ นะครับ พ่อแม่พี่น้องครับ นี่โครงการต่อไป สิยกขึ้นมาอยู่นี่ครับ น่าจัดการมันจั่งบ่ได้ก้ม อ๋อ นะครับ มื้อหน้านะครับ เฮาสิมาติดตามไปอีกเทื่อหนึ่งนะครับ ว่าปลูกแนวไหนนะครับ เฮ็ดแนวไหนนะครับ วิธีการนะครับ พ่อแม่พี่น้องที่สนใจ สิได้เฮ็ดเอาไปปรับปรุงนะครับ ของเจ้าของนำ นี่ครับ ทุลงทุเรียนนะครับ ปลูกผสมผสานไป มีหมาก มี โอ้ สารพัดนะครับ เป็นตาอยู่นะครับ บักฮุ่งครับ บักฮุ่ง บักฮุ่งก็งามๆ ครับ บักนาวนะครับ บักนาวก็งามๆ นะครับ ว้าว แน่ ใส่ละหนู โอ้ หนูก็มีครับท่านผู้ชม ไป เดี๋ยวให้เราพาไปเบิ่งหนู เบิ่งเป็นจั่งใดนะครับ พ่อแม่พี่น้องครับ มาโดยบังเอิญนะครับ มาเรื่องหนึ่งนะครับ แต่ว่าได้หลายเรื่องนะครับ นี่นะครับ เอ้ พ่อพันธุ์แม่พันธุ์เขาได้มาจากใดอ่ะนี่ พันธุ์แม่พันธุ์ครับ จับมาเองเลยบ่ จับมาเอง หามาเอง หามาเอง โอ้ หนูบ้านเฮา หนูบ้านเฮาก็มี จากเชียงรายก็มี โอ้ เฮาผสมเพื่อข้ามสายพันธุ์บ่ แม่นครับ โอ้ ครับผม เก่งได้ขึ้น พอดีท่านผู้ชมครับ ถ้าเฮามามันค่ำแน่แล้วเนาะครับ เลยแสงบ่ค่อยพอเนาะครับ มันมืดแล้วครับ เดี๋ยวโอกาสหน้าเนาะครับ เฮาสิกลับมาใหม่นะครับ เพราะว่ามื้อนี้บ่ได้ตั้งอกตั้งใจมานะครับ โอ้ แม่มันเฮาใส่อยู่นี่บ่ หรือว่าแม่ทางอื่น พ่ออยู่นี่ นี่มันจับคู่จังใดบ่ฮู้ น้องมันเป็นคนเฮ็ด อ๋อ ครับผม มื้อหน้าสิได้มากินขั่วหนูอยู่นี่เนาะครับ สวัสดีครับ สวัสดีครับ ขอบคุณมากครับ